ตุ๊จ้าหน่อย ตุ๊จ้าหน่อยครับ ตุ๊จ้าหน่อย อ่ะ ฟ้อนสวย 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 เออเลิก ฟ้อนสวย เตรียมเราแล้วเลยบัดนี้ เออ ครับ เตรียมเราแล้วเลย ฟ้อนก่อน ฟ้อนสวยก่อนนะ แม่ถือให้นะ อ่ะ ฟ้อน นี่สิถ่ายให้แล้วนี่ เออ สิถ่ายให้แล้ว เออ มื้อนี้ก็มี ไม่ได้ สิเอาเพียงอย่างเดียว มา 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 เอาเพียงอย่างเดียวเลย มา มื้อนี้มีพี่น้องมาเยี่ยมครับมื้อนี้ เออ เออ มีพี่น้อง ดูติ๊บอย่างเดียวเลย อันนี้ก็แม่ปางครับ อันนี้แม่ปาง อันนี้แม่ปาง เออ อันนี้ก็เจ้าเก่าครับ สาวฮานอย กินก้อยตับครับ อันนี้ เออ กับอาหมวย บ๊ายบายก่อน บ๊ายบายก่อน บ๊ายบายก่อนลูก บ๊ายบายก่อน บ๊ายบาย มาขอหน่อยนะ ครับ มาทางนี้ก็มีป้ายุทธครับ นี่ ป้ายุทธนี่ต้นตำรับครับ ป้าเศรษฐกิจ ไอ้ต้นทุเรียนครับ แต่ว่าไอ้ล่อแร่อยู่ครับตอนนี้ครับ กำลังพักฟื้น อันนี้ครับ เพื่อนฝูงครับ ทีมงานครับ อันนี้ก็เพื่อนฝูงครับ นี่ เจ้เพ็ญศรีครับ นี่ อันนี้ก็พ่อบ้านเพิ่นครับ นี่ พ่อบ้านเพิ่นครับ ครับ โอ้ย บอกช่องนี้เด้อ เออ แชร์ เออ โอ้ ป้า ไอ้เพ็ญศรีเพิ่นบอกว่า นี่สิซับสไครบ์ให้ว่าซั่น อาหารเฮามื้อนี้ก็จัดเต็มอยู่ครับ อาหารเฮา หลากหลาย แซ่บ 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 โอ้ สุดยอด ป้ายุทธว่าแซ่บว่าซั่น ลาบก็แซ่บ ขมอำลำ ต้มปลาก็สมอร่อย ซอยจุ เออ ซอยจุ แล้วก็ลวกเนื้อครับ แล้วก็มีต้มปลาครับ ต้มปลาค่อใหญ่ โอ้ ใส่มดส้มครับ ใส่มดส้ม ก็คือเก่าครับ นี่ปลานี่ก็พ่อเฒ่าแม่เฒ่าหาให้ครับ ผมหาบ่เป็นดอกครับ เอามาต้มซื่อๆ พ่อเฒ่าแม่เฒ่าหาให้ เออ ถือว่าได้เห็นหน้าทุกคนแล้วครับ มื้อนี้เห็นทุกคน ติดตามช่องไหน เอ้ย ไม่ถ่ายแล้ว แม่ปางก็ถ่ายแล้ว บ่แม่น มาถ่ายรูปเฮานี่แม่น เฮ้ย ตอนถ่ายภาพนิ่งเนี่ย อ๋อ ต้องการภาพนิ่งนำ อ๋อ ครับ ช่องติดตามช่องไหนประกาศ ครับ ก็ฝากติดตามด้วยครับ ช่องป้าป๋าอาหมวย Channel ครับ เออ ครับ ครับ ขอบคุณครับ